না, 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 ইনো কুন্তা নাই। ইনো অইলো হালা দুলাভাই কারবার আর কি। হালা দুলাভাইর গেছ থাকি টেকা নিতা। অটাউ আর কি একটু লেনদেন। আসমানেরও তেরা বিছানা বিছাইয়া দেও, শাইল ধানের নেরা, দামান বউ, দামান বউ। আসলেও কিতা এরা তুমার হালার ফুয়া নি? না, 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 দূর, দূর। না, না, ইতা আমারে মারছে, তুমারে মারতো না। ওই গো, যে সুন্দর, কিতারে কমরুদ্দিন, তুই বিয়া করিলিছস নি? তাইন ইতা কিতা মাতইন? আমি তো কুন্তা বুঝরাম না। খাবি না, খাবি না, আর মাতিস না। তোর ভাইয়ের টেকা খাইয়া আমার জামাইর কাছে বিয়া দিতে, আমার কত মায়ার জামাই, ও জামাই গো। আজকে অইলো গি তুমার আমার দিন। ওই চেরানি, ও কথা কইতে আসলাম। কিতা বে, কুনুগে হুনো না নি বে? বুঝলাম না। ধরি। আর এই! তারে খবর দিচ্ছে। না, না, আপনি। ও আফা, জলদি আও, জলদি আও তে, পারে না, পারে না, পারে না। ইয়াল্লা। টেকা পাইবে নে, আরো দিবনে বাড়াইয়া। বকে আছো। ওই, ওই, বিপদ পর, বিপদ পর। ও আল্লাহ, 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 আল্লাহ। আইলা রে নয়া দামান, আসমানেরও তেরা বিছানা বিছাইয়া দেও, শাইল ধানের নেরা, দামান বউ, দামান বউ, দামান বউ, দামান বউ, ও বাজি বউ, বাজি বউ, আইলা রে নয়া। এ বক্তেশ্বর, লাগাইলেটা কিতা? ও লাগাইলেটা কিতা? আমারে বুঝা চাই। ই গাঁও দেশর মানষে দেখলে কিতা কইবো? বদনাম কইবো, আমি বুড়া বেটার ওলা নাচন নি। না, না, একটু হালকা নাচতো, হালকা। এরে বাজি, বালা উছিলায় যখন আমারে খাওয়াইলায়, তে তো বালা উছিলায় একটা গান আমারে গাইবার দিতায় রে বাজি, এরে। গাঁও দেশর মানষে জানতা নায় নি, আমার বাজি বুরু মিয়া বিয়া করি লইয়া আইরা, আর মখতসরে বাপর বিয়া খাইরা। হায় রে লতা ফিরর মা, গাঁও দেশো তুই আমারে বেইজ্জত করাইয়া মারতে। ইজ্জত বেইজ্জত থ ফালাইয়া। বিয়া খাইতাম আইছি, বিয়া খাইলিছি, আধা পথ পর্যন্ত আগুয়াই দিলাইছি। ও, ছাত্রী ধরো, আমি যাই। এরে, ইয়ার্কি করিও না দুলাভাইর লগে। হালা বাবু, ইয়ার্কির সময় নাই। এরে, 350 টেকা খাইছো, তুমি বাড়ি পর্যন্ত নিয়া আগুয়াই দিবায়, তার বাদে তুমার ডিউটি শেষ অইবো। ইয়ার্কি দিও না বা হালা, আটো। হুনো দুলাভাই, অত লম্বা মাত মাতিও না। 350 টেকা দিছো, তুমার কথা আছিল বিয়াত যাইতাম, বিয়া খাইতাম, আধা পথ পর্যন্ত আইনা আগুয়াই দিতাম। আমার কাম শেষ, অখন যুদি বাড়িত যাওয়া লাগে, তে আরো বলাইয়া দেওয়া লাগবো। কিতার টেকা? তাইন ইতা কিতা মাতইন? আমি তো কুন্তা বুঝরাম না। না, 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 ইনো কুন্তা নাই। ইনো অইলো হালা দুলাভাই কারবার আর কি। হালা দুলাভাইর গেছ থাকি টেকা নিতা। অটাউ আর কি একটু লেনদেন। এরে বাজি আগালালোর ফুয়া, মখতসরে যুদি তুমারে কইলো, "বাজি রে, ও আমারে 5-10 টেকা দেও, আমি কুন্তা খাইতাম।" এ তুমার গেছে টেকা থাকে না, নায় নি আগালালোর ফুয়া? অখন দেখি তুমি হুরু মামুজিরে 350 টেকা, 350 টেকা দিলাইছো তুমার বিয়া যাইতা করি। অখন বেটায় বাড়িত যাইতো কর আরো টেকা দিবা, এরে। আমি যুদি জানতাম, বুঝছো নি, তুমি টেকা দিয়া মামুজিরে নিলায়, তে আমি মখতসর মাগনা গেলাম না অইনে তুমার বিয়াত, আমারও টেকা দেওয়া লাগলো অইনে। একটা জিনিস বুঝলাম না, ফুয়ায়ও টেকা খুঁজে, হালায়ও দেখি টেকা খুঁজে। কাহিনী কিতা? না কিতা বালা করিয়া ফুয়া আর হালা নিছো? আসলেও কিতা এরা তুমার হালার ফুয়া নি? না, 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 দূর, দূর, ইতা কে কইলো? হে আমার হুদ্দর ফুয়া, আর হে আমার হুদ্দর হালা, বুঝছো না নি? ইতা কে কইলো বালা দি? তে তারা টেকা খুঁজরা কেনে? তারা একটু মস্করা করে আমার লগে, ইয়ার্কি করে। ফুয়ায়ও নি মস্করা করে? ওই, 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 কও রে ফুত, তুমি বাপর লগে ঢং কররায়। ওই, ওই, আমি ঢং কররাম, ঢং কররাম। এরে, তাইন আমার বাজি, বুঝছো নি? আর তুমি অইলায় আমার হুরু মাইজি। বাপে ফুয়া ঢং করতে পারো, আমি কমরুদ্দিনর লগে ঢঙ্গাঢঙ্গি নাই, বুঝছো নি? টেকা দিবায় আমি যাইমু, আর টেকা দিতে নায় আমি যাইতাম না। ধরো, ছাত্রী লও। এরে কমরুদ্দিন, ও ভাই, আয়, ইয়ার্কিটা তুই করিস না। তুই অইলে আমার হালা, হালার লগে ঢং করন বেশি করি, বুঝছি? তোর লগে আমি ঢং, না, না, আমার হালা তো, তারে খুশি হালা দিলে বাইরে দেওয়া লাগে। ধরো মে, ওই নয়। আটো, আটো মে। ছাত্রী ঠিক মতো ধরো, ধরো। আমার একটু অইবো, অইবো, আইও। আমি গান গাই আইলাম। আইলা রে নয়া দামান, আসমানেরও তেরা বিছানা বিছাইয়া দেও, শাইল ধানের নেরা, দামান বউ, দামান বউ, দামান বউ, দামান বউ, ও বাজি বউ, বাজি বউ। আয় রে হায়। ই বক্তেশ্বর, আস্তে গা, আস্তে গা, গাঁও দেশর মানষে হুনিলিবো রে বা। তে আচ্ছা, আস্তে গাইরাম। আইলা রে নয়া দামান, আসমানেরও তেরা বিছানা বিছাইয়া দেও, শাইল ধানের নেরা, দামান। বউ গুতাতে গেল কই? ইয়ে, ও কিতা করলা? চোখ নাই নি? তুমি অনো নি? আমি আরো চউখ দি তুকাইরাম। গেলায় কই? ও, চউখ আছে নি তুমার লগে? থাকলে না পাইতায়। পান খাইয়া যুদি ফিক ফালাইতায় পারো না জাগা মতো, তে পান খাইতায়ও কেনে ইজাত পান? টানে, পানে টানে, ছাড়তাম পারি না। আচ্ছা, তুমি ঘর থইয়া বারে কেনে? বারে কেনে? বারে দরকারে গেছি। তুমি অনো কিতা করো? জুঙ্গা উম দিরায় নু ঘরো বইয়া বইয়া। না, বার অইয়া যাইমুগি। ওই পানটা শেষ অইলো। বাদে বারে গিয়া খেগুনরে ফালাই দিমু ফিক। ও আব্বা, কইয়ার বারইয়া যাইতে তো তুমি বালা কথা। আমার এখান কথা আছে। কও চাই কিতা? কইয়ার ও আব্বা, বাক্কা দিনর মাঝে ফুফুতারার বাড়িত যাইরাম না। মখতসর ভাইরেও দেখরাম না। যে জানে টানের তারারে দেখতাম। 2-3 দিনর লাগি থাকিয়াই গিয়া। ও, বালা কথা মনো করছো। যাওয়া যায়। এরে, তুমি যাইতায় নি? আমারও তো শখ উঠছে না গাঁও চক্কর দিবার, যার শখ উঠছে এ যাউক দনো। ও, তোর মায়ে ঢং করে, কিচ্ছু মনো করিস না, যাইবে নে। হে ঢং কররা আর মস্করা কররা, ইখান আমার দেখার দরকার নাই আব্বা। আমি যখন কইছি যাইতাম, যাইমু। যাইবে নে, চিন্তা করিস না, তুমি যাইতায় নি? আমি যাইয়ার না, তুমি যাও। বাড়ি ঘর একলা থুইয়া কে যাইতো, তে কে দেখবো? আচ্ছা, তৈয়ার করো, যাও। যার শখ উঠছে যাউক দনে, গাঁও ঘুরানি। যাইমু নে, 2-3 দিনর খরচ বা, আই বাজার তো। বাজি, তোমার বারাত নিয়া আমি যাব। বাজি, তোমার বারাত নিয়া আমি যাব। নৌশা সাজাইয়া, পালকি চড়াইয়া, খুশিতে কাছে গেছে গান শোনাবো। বাজি, তোমার বারাত নিয়া আমি যাব। বাজি, তোমার বারাত নিয়া আমি যাব। বাগনা, তোমার বাঙ্গা খাসের খান বন্ধ করো। দুলাভাই বাড়ির কান্দাত আইছে, অখন তুমি যাইতায় পারবায়। ধরো তোমার ছাত্তি খান লইয়া আস্তে আস্তে আটো। আমি যাই। কমর ভাঙ্গিলি রে কমরুদ্দিন, একটু আগে তোর লগে আমার কমিটমেন্ট অইছে, হি? তুই আমার বাড়ি পর্যন্ত লইয়া যাইতে, লাগাইলেটা কিতা আমার লগে? কমিটমেন্ট অইছে ঠিক আছে, কিন্তু আমার মন মতো আপনে আমার সম্মানই দিতা পারছেন না, সুতরাং চুক্তি ভঙ্গ। ই কিতা? ইখানো কিতা তিস্তা নদীর চুক্তি চলের না কিতা? এরে, কাহিনীটা কিতা আমারে বুঝাইয়া কও। এরে গরু মাইজি, আমি তুমারে বিষয়টা খুলিয়া কইয়ার। অউ যে আমার বাসি আগালালর ফুয়া, তাইন তুমারে বিয়া করাত যেতা করি নায়নি, আমার হুরু মামুজিরে 350 টেকা দিয়া বেটায় চুক্তি করছইন। অখন বেটায় তো বিয়াত গেছে, বুঝছো না নি? আধা পথ আইয়া বেটায় অউ দেখছইন ছাত্তি গছাই দের, আরো টেকা দিবার লাগি। বাজিয়ে কিতা করছইন? আরো টেকা দিছইন বেটারে, বুঝছো নি? অখন আবার হেগাম ধরছে বেটায়, আরো টেকা দিলে তো বাড়িত যাইতা, বুঝছো নি? এরে, টেকা ছাড়া এক পাও লড়ে না আগালালর ফুয়ায়। বাবা মখতসর, তুমার বাবার বুরু মিয়ার যত টেকা আছে, যতদিন তুমি বাঁচিয়া থাকবায়, আমি বাঁচিয়া থাকমু, অতদিনউ বাপর টেকা থাকবো। অলা হালা কিনমু। অউ দেখো, তুমার ছোট মাইজি, ছোট মাইজি কি জাত সুন্দর মাইজি কিনিয়া আনছি। আরে, কিতা মাতরায় তুমি বুঝরায় নি? আর তুমি কিতা বুঝাইতে চাইরায়? তুমি আমারে টেকা দি কিনি আনছো নি? এরে না, না, ই কথা কইরাম না। অউ মনো করো, আমার সম্বন্ধিক তুমার ভাই আর কি। অউ তুরা তুরা কিছু নিছইন আর কি, কিছু নিছইন, অউ কথা আর কি মুখে দিবার অই গেছে। ফট্টারে যেখানো যেছাতা মাতলে অইতো না, ইখান রাস্তাঘাট বুঝা লাগবো, আর কান্দাত মানুষ। না, না, ইনো মানুষ পাইলা কই? মানুষ তো অইলো গি আমার ফুয়া মখতসর, আর ই অইলো গি কমর ভাঙ্গা আমার হালা কমরুদ্দিন। এরা ফুয়া আর হালা অইলো তো, এরা তো মানুষ। আর আপনে যে টেকার কথা কইরা, টেকা তো আমার ভাইয়ে জানইন আর আপনে জানইন, আমি তো কিচ্ছু জানি না। দেখরায় নি, ভাইয়ে কইলো বইনে টেকা খাইতো, তাইর দরকার। লতকা পীরর ফুয়া, অখন লতকা পীরর ফুড়িয়ে কয়, ইটা তাই কুন্তাউ জানে না। হি, তাই বুরু মিয়ার লগে ভঙ্গি ধরছে। দুলাভাই, তুমার ভঙ্গি সঙ্গি বন্ধ করো, টেকা দিলে দেও, আর নাইলে আমি যাইরাম। এরে হালাউ বা, ও লো, ছাত্তি লো, বুঝিলিছইন বুরু মিয়ায়। বুরু মিয়ার নসিব যে খুব খারাপ, বুরু মিয়ায় ইখান আগে জানইন। ধরো মেলো, টাঙ্গাও। ও বাজি, অউ লাগাইয়া মামুজিরে তিনবার দিয়ারলায় বা। আমারে দেখি আবার চাইলায় না রে বা। হালা কুটুম নিতো পারে রে পুত, তুমি অইলে আমার নিজর ফুয়া, তুমি বাড়িত নিবায় নে রে, বুঝছো না? তুমি অইলা গি আমার সম্পত্তির মালিক, বুঝছো না নি? তুমি অইলা আমার উত্তরসূরি। ও আচ্ছা, বুঝিলি। এরে বাজি, গান ধরি দিলে। না রে পুত, না, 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 না। বাড়িত আইছি, গান গাইও না, মানষে খারাপ কইবো। এরে আইও। আটো, আটো, আটো। কমরুদ্দিন, হ্যাঁ। তুমি সবসময় আগে থাকো, কারণ ঘরর পরিস্থিতি তুমি সামলাইতায়। লইতা? এ কাপিন না, কাপিন না, আমি ফালাইছি, তোর তো মত্তা কিতা, তুই কে গো? এরা মাইজি বউ গো বউ। অয়, অয়, নয়া বউ, সুন্দর নি? ওই গো, যে সুন্দর। কিতা রে কমরুদ্দিন, তুই বিয়া করিলিছস নি? দূর হ, লতকাফির, লতকাফির। ই ড্রেস দেখিয়া তুই বুঝস না নি? তোর ভাইয়ে যদি বিয়া করতো, তে অউ ড্রেস হে পিনলো নে। ই তোর হতিন, মেরি করছি আমি। কিতা কইলে রে কো তুমি আর ফুয়া বুরু মিয়া? কিতা কইলে? ও সোনা মা। এরে কমরুদ্দিন, টেকায় দেখি মাতে না। ইস, ইস। টেকায় মাততো কিলা? টেকার মেয়াদ শেষ। যদি নয়া করি আবার পকেট থাকি বার অয়, তাইলে টেকায় মাততো পারে। ছুটাও মে, ছুটাও, টেকা তো পকেটো পাইবায় মে। ও হালা, হাতে হাতে ডাকাডাকি করিয়া। এ রে, কমরুদ্দিন। তোর বাপে তোরা ছুটাইতে পারতি না, কাপিন না, কাপিন না, আমি তোরা খাইলাম, খাইলাম। আফা, স্টপ যাও, বিষয়টা আমি দেখরাম। এ, কমরুদ্দিন। ও, আফা, ছাড়ো না কেন? এ রে, বাগড়া গুতা ধরো, চাই। এ রে, এ রে, এ রে, হুনো, হুনো, ও, ও, ছাড়ো, ছাড়ো, ছাড়ো। ধরো। ধরো। আই রে, ওখান কইতাম চাইরাম আমি। কিতা কইতে? ও যে, বুঝছো না রে, আমি ওখান কইতাম। ও, আফা, ইনো একটা ঘটনা ঘটি গেছে, ঘটনা কইরাম আমি। কিতা কইতে তুই? আমি এটা বুঝলাম না। এগু কিতা তোর বউ নি? বাংলা কর না কেন? কাপিন না, কাপিন না, আবার টেকা লইতো দেখি। হ্যাঁ, আমি তোমার ভাই আছি তো, দেখিয়া দিরাম, দেখিয়া দিরাম। দেখরাম, বুঝলাম না, মারে এর নামে। জলদি নিয়া ঘরো হারাও, আরো আশা করাইনি, ও লাস্ট টেকা দেওয়া। ঘরো হারা, ঘরো হারা। ও আফা, ঘরো আও, ঘরো আও, বুঝাইয়া কই। আল্লাহ মাবুদ, আমারে কিতা লাগে রে, কমরুদ্দিন ঘরো নিতে পাগল হইতো রে বা, নিত না রে বা, নিত না। ইয়াল্লা, ইয়াল্লা, কিতা বেটা মখতসর? ইটা কিতা? ইটা কোন পরিস্থিতিত আনি আমারে ফালাইছো? তুমি অত চিন্তা করিও না। তোমারে তো কইলাম, ও আমার পয়লা বউ, বুঝছো নি, পাগল, মেন্টাল, তোমারে মারতো না, তোমারে মারতো না। ও মখতসর, যা বেটা, ঘরো, ঘরো যাবি। ওই, যাইরাম, যাইরাম। তুই ডরাস কেনে? আমি ঘরো যাইতাম না। মারতো না তো কইলাম। না, আমি ঘরো যাইতাম না। আমি না, না, ইতা আমারে মারছে, তোমারে মারতো না। আইও, আইও। দোকানদাররে কত করি কইলাম, 5টা টেকা কম রাখ, রাখলো না। রাখলে তো একটা পান খাইতাম পারলাম না। ও বেটি মায়ারুন, ও মায়ারুন। জি আব্বা। বারো। আব্বা আইছো নি? ভালা অইছে। কিবা ইনো ডাকাতি অইগেছে। ডাকাতি? কিতা ডাকাতি অইছে? ফুফুয়ে ফোন দিছলা। কিতা অইছে? কুনু সমস্যা অইছে নি? ও আব্বা, ঘটনা তো বড়টা ঘটি গেছে। কিতা ঘটছে? অখান তো কইতে, খালি ফেসাইরে। কিতা আর কইতাম আব্বা, ফুফায় তো কাম এখান বাড়াইলাইছইন। কই থাকি বেটি এগু আনিয়া বিয়া করিয়া বাড়িত তুলছইন। অখন ফুফু তো হাই উতাসিত পড়ি গেছইন। আমরার গেছে কান্দি কান্দি ফোনে কইরা, কইছইন আমরা সবাই যাইতাম। অলি মিয়ার বইনর লগে দুই নম্বরি, মানে অলি মিয়ার লগে দুই নম্বরি। তার কত বড় সাহস দেখরায়। দুই নম্বর দেখিয়া যখন বিয়া দিছে, তে তো দুই নম্বরি করবো। তে আর এখন ফস্তাইয়া লাভ আছে নি? হে বন্ধ কর। অলি মিয়ার লগে দুই নম্বরি করিয়া হে বাঁচতো পারবো নি মনো করো? তৌরে বা আব্বা, তুমার ইতা বাঁচা মরা ফালাইয়া। ফুফুয়ে যে বাটে কান্দি কান্দি ফোনে কইছইন, তাইন কাম এখান বাড়াইলিবা। ঘটনা ঘটাইবার আগে অলি মিয়া গিয়া উপস্থিত থাকবা। এই তোর চাচা কই? চাচার কথা মাতিয়া লাভ নাই আব্বা। তাইন যেন সকালে প্যান্ট শার্ট লাগাইয়া বারাইয়া গেছলা, অখনো তান কুনু খবর নাই। দেখরায় নি? তারে কামে দরকারে তুকাইলা, তারে পাইতায় না। পাইবায় কিলাতে বাইরে, স্বাধীনতা নু দিয়া দিছো, খালি ঘুরাইরা আর খাইরা, কাম কাজ নাই। হায় রে কমরুদ্দিন রে, তোর লাগি বউয়ে আমারে কথা কয়। কইয়ার আব্বা, সময় নষ্ট করি লাভ নাই। ফুফুয়ে যে বাটে ফোন দিয়া মাতিছইন নানি, ঘটনা এখান ঘটাইলিবা, আমরা তাড়াতাড়ি যাই। আচ্ছা, ঘরো যা, কে কাপড় উঠিন কি যা, রেডি হ। আম্মা। দেখো চাই, এ থাকলে একটা বড়টা থাকলো না। এ যখন নাই, অখন অলি মিয়া একলা যাওয়া লাগে। দুলাভাই, বেড়াটা কিন্তু লাগি গেছে। আফায় মায়ারুনরে ফোন দিয়া কইছইন। মায়ারুনে যদি অখন ভাইসাবরে কই দে, ভাইসাব হুট করি অনো আইবা। আইয়া যদি দেখইন আমারে অনো, তাইলে অবস্থা আমার খারাপ। এক কাম করো, মায়ারুনে কিন্তু আমারে ফোন দে, আমি কিন্তু কাটিয়া দিরাম, ধররাম না, আমি যাইগি, তুমি থাকো। এরে, কমরুদ্দিন, ইলা কইলে অইতো নায়। ই কিতা কও? তুমি গেলে অইবো নি? তুমার যে বইন, চিলর লাখান জাপটা মারি লইয়া যায়গি। এর মাঝে আরুয়া বেটি লইয়া ঘর কররা, বুঝছো না নি? তুমি গেলে অইতো নায়। তুমি গেলে আমি চলবো কিলা? আমি সবতাউ বুঝরাম তুমার, কিন্তু রিস্ক তো বাড়ি গেছে। অখন যদি কমরুদ্দিন ইনো থাকতে অয়, তাইলে রিস্ক লইয়া থাকা লাগবো। ওই, ওই, তুমার রিস্ক বাড়ি গেছে, বুঝছো না নি? রিস্ক কিলা কমানি যায়, ইখানো বুরু মিয়ায় জানইন, কারণ বুরু মিয়ার আন্দাজ অইছে না নি? বুরু মিয়ায় বিয়া করাত তুমারে লইয়া গিয়া যে যন্ত্রণা খাইছইন, ই যন্ত্রণা বুরু মিয়ায় ভুলার কথা নায়। এত সকাল ইখনো পোশাক রইছে ভিন্ন। বুঝরাম তুমারে কিতা করা লাগবো। সবটা যখন বুঝিলিছি দুলাভাই, তে তে লেট কররায় কিতার লাগি? পকেটো আত হারাও, খরখরা নোট বড় দেখি বার করো। আগে যেতা দিছো, ইতা দিয়া কিন্তু অইতো নায়। বুঝিলিছি, আমি বুঝিলিছি, তুমার কাহিনী আমি বুঝিলিছি। লও, ও লও, তুমি রাস্তার মাঝে যাও। হ্যাঁ? অইতো নায়। অইতো নায়, বুঝছি। ও লও, ও লও, যা। আগালর ফুয়া, আমি চাইলে তুমার পকেট থাকি 1 টেকা বার অয় না, আমার এদিকে পাইছি অগুন। অগুন দিয়া আমি অখন দোকানো খাইমু। দেখছত নি, দেখছত নি, চুরর মাল ডাকাইতে নে, চুরর মাল ডাকাইতে নে, তো কাম অইগেছে, তুই নিলে না। ওই 1000 নিতে কি? তে পাইলেও না 1000, কিতা করবে? নিছত না যখন তো চুরর মাল ডাকাইতে নিতে গিয়া। তুই নিছে কি চুরর মাল ডাকাইতে? আমিও কিচ্ছু না, যাইরাম গিয়া। ও ভাই হুন, তার গেলে অইতো নায়, আমি বুঝছি, আমি বুঝিলিছি, আমার কপালো, আমার নসিবো, বুঝছত না নি, ওই 1000 লো। 1000-এ অইতো না। আগুন পাইতে দিল। না, 1000-এ অইতো না। লো মে, এরে হুনো, ঘরো গিয়া দিমু নে আরো, বুঝছো না নি? দিবায় তো? ওই, ওই, এরে হুন, আচ্ছা, তার বিয়া কর নি। বউ লইয়া আমি একটু ও ঘরো হামাইমু। তোর বইনরে তুই সুন্দর করি, বুঝছো না নি, বুঝাই বাজাইয়া একটু রাখিস, আরো দিমু নে। বুঝছো নি? ও দেখ, বউর কান্দা যাইতাম পারলাম না তোর বইনর কারণে। আচ্ছা, তে 1000 কিন্তু দেওয়া লাগবো। ওই, ওই। নাইলে কিন্তু ছাড়ি দিমু বইন। আগো, ওই, যাও, ওই হাল্লা, আগো। হাল্লা, হাল্লা। এ বেটি, কুনু উবাস নাই। তোর মারে কত করি কইলাম আমরার লক্কানো আইতো। তে তিনটা মুখ থাকলে মাথা গেল অনে, একটু সাহস থাকলো অনে। ও আব্বা, আম্মার কথা আর মাতিও না। আমি আম্মারেও বুঝাইয়া কইছি, কইছি, "ও আম্মা, আইও আমরার লগে।" তাইন কইরা কিতা আমারে, কইরা বাড়ি একলা থইয়া তাইন আইতা কিনা। ওই, আচ্ছা, তোর চাচা যে বারইয়া গেল, কুন ফ্যাশনে বারইয়া গেল, কিতার লাগি বারইয়া গেল, কুনানো গেল, অখানতা কইয়া গেছে? না, না আব্বা, আমি তো মাতাইছলাম, তাইন আমারে কুনতাও কইছইন না, খালি অখানউ কইছইন বারইয়া যাওয়ার আগে, যেন তান কিতা বলে দরকার, অউ বারইয়া যাইতা। ওই, ওই, তার অইলো দুনিয়ার দরকার, আমার এক বিপদ আপদে তারে পাই না। অইছে রে বা আব্বা, ইতা মাতিয়া সময় নষ্ট করি লাভ নাই। সময়র মূল্য যদি তোর চাচায় বুঝতো, আইজকে বিপদর সময় আমার লক্কানো থাকলো অনে। ও আব্বা, মনো অয় তাইন হাছাউ কুনু দরকারে গেছইন। আর নাইলে বিকালে তো খানি তাইন এক চক্কর। আইজ দেখি আইলা না। পেট ফালিলাইছে মনো অয় কুনুবায়। আর নায় তো আইলো অনে। এ বেটি, ফোন উন দিছলে নি? ফোন তো কতবারউ দিছি আব্বা। ফুফুর লগে মাতিয়া তানরে আবার ফোন দিছি। তাইন খালি ফোন কাটি কাটি দিলাইন। এক কাম কর, অখন আবার ফোন দে চাই। দে দিয়া। কল। কাটিয়া দিলাইছইন ফোন। মনো অয় কুনু দরকারে গেছইন বারইয়া। অইছে রে বা আব্বা, বাদ দেও, আইও আমরা যাইগি। ওই, ওই, হে কি দরকারি? অনো, আটো। আচ্ছা, আট। কইয়ারো আব্বা, চাচার মাত বাদ দেও। আমি তো চিন্তা কররাম ফুফুরে লইয়া। বেটিয়ে নি কুনু কাম বাড়াইলে। না, ঠিক আছে। ই যে ঘটনা ঘটছে, বুঝছো না নি? মুখ মুড়া একটা দিতায় পারো। ইয়াল্লা, ই দেখায় আরেকটা। কিতা, কুনু অসুবিধা অর নি? কিতা? অসুবিধা অইবো না নি? রাস্তাত অসুবিধা অইলো, ঘরো ঢুকার সময় অসুবিধা অইলো, এখন না জানি ঘরর ভিতরে কুন অসুবিধা অয়। না, না, আর কুনু সমস্যা অইতো নায়। অখন আমরা ঘরর ভিতরে নিরাপদ। কমরুদ্দিন আছে না নি? কমরুদ্দিনে তো দিলাইছি তার বইনরে গছাইয়া, তে সামলাইবো। হুনরাম তো, কি সামলানিটা যে সামলাইরা, অন্তরে চিল্লানি হুনা যায়। বুঝছি, হে সামলাইবো, মাল পড়ছে তার, বুঝছো না নি, পকেটর মাঝে। এ রে, একটু তুমারে দেখি। ওই ঘুমটাটা একটু তুলো না রে। আমারে দেখার তুমার অত দরকার নাই, যাও গিয়া বড় বউরে দেখো গিয়া। বড় বউরে দেখতে দেখতে তিতা টেঙ্গা। অখন আনলাম নতুন বউ, একটু দেখতাম না নি। ও হাতা তুললো না কেমনি? নতুন বউ দেখতায় কিলান্তে? ঘরো ঢুকাইতায় পারলায় না, একটা বাদে একটা সমস্যা অইলো। নতুন বউ আর মর্ম রাখছো নি? এরে পাগল লইয়া আছি রে। হিগু তো দেখলাম পাগল। ইবায় আল্লাহ জানে কুনটা অইবো। দেখরায় নি, দেখরায় নি, আমার পিঠটার মাঝে আরোগু বেটি নাই নি? বাহ! উবাই, উবাই, উবাই। উবাই, উবাই, উবাই। পারে না, পারে না, উবাই। বলা দূর যা, বলা দূর যা। এরে, কমরুদ্দিন। কইছলাম না নি তুমারে, ঘরর ভিতরে আরো অসুবিধা অইবো। কইছলাম না নি? আমি না, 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 না। ও কমরুদ্দিন। বাহ! এ, দূর যা, বলা দূর যা, বলা দূর। আমার পিঠটার মাঝে আরেক বেটি কেনে? এরে রে, কমরুদ্দিন, পাইবে রে, পাইবে রে, টেকা পাইবে রে। পড়া গলা শেষ, গলা শেষ। কমরুদ্দিন কিন্তু আর আগুয়াইতে নায়, আগর 1000 বাকি রইছে। যা বকেয়া ভাইয়া ভাইদের নে, আগে বাঁচা আমারে, আগে গলা ছাড়া আমি শেষ, আমি শেষ। এরে বা কমরুদ্দিন রে, কমরুদ্দিন রে। ও তুমি আর বুরু মিয়া, তুমি তেলুরা তো খাবি না, খাবি না, আমার তুই একটা বিয়া কেনে করে? এরে, আমার জানে স্যার কিন্তু নজরে লিতাম। বুঝি আওতে, পারে না, পারে না, পারে না। ইয়াল্লা। টেকা পাইবেন নে, আরো দিবনে বাড়াইয়া। বকে আছো। ওই, ওই, বিপদ ফর, বিপদ ফর। ও আল্লাহ, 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 আল্লাহ। কিতা ওটা করইন নি? না, না, ইতা করইন না। কিন্তু মাঝে মাঝে করইন। ও যন্ত্রণার মাঝে আমি আছি, বুঝছো না নি? ও তার লাগি আমি তোমারে বিয়া করছি। ডেইলি করবো নি? না, ডেইলি করতো না। ডেইলি যদি ইতা করইন, তে আমি ই বাড়িত থাকমু কিলান? না, না, আমি ই বাড়িত নাই রে বাবা। একদিনেও আমার জানর অবস্থা শেষ। আমি যদি ই বাড়িত থাকি, তো আমার জিন্দা লাশ বারই যিবো। না, না, ইতা তুমি টেনশন আনিও না। ঠিক অই যিবো। এরে পাগল অইলে কিতা অইবো? এমনে মায়া আছে। ইতা বুঝো না নি, এক বেটি আর বেটিরে সহ্য করতে পারে না। ওই একটু নমুনা তাই দেখায়। ঠিক অই যিবো, ঠিক অই যিবো। এরে, তুমি ইতা টেনশন আনিও না। তুমি নয়া বউ, তুমি আগে যেলা বুঝলে না নি, ওলা একটু বও। আমি একটু পরিস্থিতি বুঝি আই। কোন পরিস্থিতির মাঝে বুরু মিয়া পড়লা? বাঁশ গেলে বুরু মিয়ার যায়। ও আল্লাহ, আমি এখানে কুনানো আইয়া পড়লাম। আল্লাহ, তুমি আমারে উদ্ধার করো, রক্ষা করো। আগালালর ফুয়াইন, আগালালর ফুয়াইন যে আমারে টেকা দেইন না, খালি তারার তারার খাইলিত। ইগুন দিয়া এখন আমি কিতা করতাম? দোকানো যাই না কিতা, দোকানো যাই। ইয়া আল্লাহ মায়ারুন, বড় মামুজি দেখি, এরে, তুমি তাই কই যিতায়? আমরা তো তুমরার বাড়ি যাইতাম বেটা। কত বড় ঘটনা ঘটলো, তুই দেখি চক্কর দেস। ওই, ওই মখতসর ভাই, হাছাউ কিতা তুমি কুনতা জানো না নি? জানি তো, বাজি আগালালর ফুয়ায় কোন বেটিরে বিয়া করি লইয়া আইছে, বুঝছো নি? এরে, আমিও গেছলাম, এরে, গিয়া মজার মজার খানি খাইছি। আমার বাগনাও বনির লগে নাই। কিলা থাকতাম বা বড় মামুজি, বেটির লগে কুনতা মাতাও যায় না। মাতলায় যদি নানি তে বেটিয়ে গুরুম গারুম কতটা খেছে। অইছে, ইতা মাত বাদ দেও মখতসর ভাই। আচ্ছা, কও চাই আমারে এখান কথা, তুমার আতো দেখলাম টেকা, তুমি টেকা পাইলায় কই? আর কইস না রে মায়ারুন, আমার বাজি আগালালর ফুয়ায় আমারে একটা টেকা দেয় না, যদি খুজলায় তে কইবো নাই। আর আমার হুরু মামুজি দি, এই বেটারে খালি বেটায় টেকা দেয়, খালি বেটায় টেকা দেয়। এরে, অখন বেটারে টেকা দেয় না। আর আমি সিলর লাগাল, জাপটা মারি লইয়া বারাই গেছি। হ্যাঁ? কমরুদ্দিন তুমরার বাড়ি নি? ওই, ওই। হুরু মামুজি তো আমরার রন্ড, এরে। আমি আর হুরু মামুজিয়ে মিলিয়া বুঝছো নি, বাজির বিয়া খাইয়া আইলাম। দেখরায় নি, আমরা তুকাইরাম তারে, হে আইয়া অনো বিয়া খার। ও, আব্বা, অতার লাগিউ তো কই, চাচাও তো সকাল হাজি ফারি কই যাইরা বারাইয়া। এ মায়ারুন, এক কাম কর, বড় মামুজিরে লইয়া না রে, আমরা বাড়িত যাইগি। আর ওই যে হুরু মামুজি আছইন, তানরে লইয়া তুমরা বাড়িত যাওগি, আমি দেখি গিয়া বুঝছো নি, অগুন দিয়া কিতা খাওয়া যায়। এ বেটা, এই, তুই আমরার লগে আয়। তোর বাপে যে ঘটনা ঘটাইলো, ইটা সমাধান করা লাগতো নায় নি? না রে বাবা, মামুজি, আমি নাই রে বাবা, বুঝছো নি? আমি ইনো যাওয়ার লগে লগে বুঝছো নি, বেটায় আমারে পিটি লইবো। আর তুমার বইন, আমার মাই, ভাগ্য মাই, বেটিয়ে যে কিতা করবো আমারে, আমি রে বাবা যাইছি রে বাবা। ও মখতসর ভাই, অতদিন বাদে আইছি, আমরার লগে আর তুমি আইও। ইয়া আল্লাহ, মায়ারুন, তুই আমারে অত মায়া করি দিলি, তে তো বাড়িত যাওয়ার লাগে না, এটি। তে আর আইও, আইও যাই। আটো, আটো, আচ্ছা, আটো। আইও, আইও। আও, আও, আইও। এরে মায়ারুন, তুই খালি বেটি মনো কর, হ্যাঁ, সকালে আয়। ও, আইরাম বা। তুই খালি আমারে কওয়ায় মনো কর, যে আমার বাড়ি গেলাম রে, ওগুন দিয়া আমি মনো কর দোকান গিয়া খাইলাম। ইয়া আল্লাহ, দেখছো নি পুরা ঠান্ডা, পুরা ঠান্ডা অই গেছে। এরে, একটু আসো না কেনে? ঠিক আছে, ঠিক আছে, ও চলবো, ও আসলে অইবো, জুরে আসা লাগতো নায়। বুঝছো না নি? এরে, কইছলাম আছে কিতা জানো নি? আজকে অইলো গি তুমার আমার দিন, বুঝছো না নি? ও কথা কইতে আসলাম। কিতা বে, কুনুগে হুনো না নি বে? বুঝলাম না। ধরি, আর এই! বুঝলাম না। মনে হয় বাইরে কেউ ডাকে, দেখো না গিয়া। হায় রে, হায় রে হায়, অত কুফা লাগছে। ও বিয়া করার পর থাকি কুফা লাগছে। কিগে ডাকে? জানে আমার মাথা ফাড়িলিবো অখন গিয়া। অখন ডাকার সময় নি? অইছে, ইনো অখন তো তা মাতে লাভ নাই। বাইরে গিয়া দেখো কিতা অইছে, কে ডাকরা। ওই ও কথা কইরাম, আমার সময় পাইল না, আমরা কুফার ঘরো কুফা। এরে, তুমারে ইনো থুইয়া গেলে অইতো নায়। তুমারে ইয়া তাই টানিলিবো এসে, বুঝছো না নি? তুমি আমার লগে আও। এই, বারো না কেনে বে? মাথাত কাপড় তো, মাথাত কাপড় তো। কই বে? এ, কুনু নাই নি? এই, যে ঘটনা ঘটাইছে, ইগু কই? ইগু ঘরো বা, কাবিনি, কাবিনি ঘরো গো। এই, তুই ইনো লুকাস কেনে? তুই ইনো কিতা? না, না, ও আইছলাম আর কি, ও দেখার। হে দেখার না ভাই, ও বেটি, নি? না বা ভাই, এরে মিছা মাতের, মিছা মাতের। ও কাবিন না, কাবিন না, আমি মিছা মাততাম না গো ভাই, মিছা মাততাম না। আর মিছা মাতিস না। সকাল তনে তুই চক্কর দিরে যে, মখতসর অকল তো আমারে ঘটনা খুলিয়া কইছে। যেগে ঘটনা ঘটাইছে, হিগু কই? কার কথা কইরা? কচু মিয়ার ফুয়া বুরু মিয়ার কথা কইরা না নি? তার মারে লইয়া করে বোনা, আমি মারতাম গেছলাম। ও কাবিন না, কাবিন না, আমারে লইয়া আইছে, মারতে দিয়ে না গো ভাই। এই বুরু মিয়া কই রে? এ বাড়ি যা, পারস না। এ কাবিন না, কাবিন না, পারস না, কাবিন না। বুরু মিয়া। আসসালামু আলাইকুম। ও আমার শাদি মুবারক। তোর শাদি মুবারক ফালাইয়া আমার বইনরে থুইয়া তোরে কেগে কইছে বিয়া করার লাগি? ওই গো ভাই, ওখান জিগাও, কাবিন নি, কাবিন নি রে কেনে আনলো? কালা ভাইসাব, আমার ইনো কুনু দোষ নাই। ওই একদিন বুঝছো না নি, খবরের দিন আইলো আমার বাড়িত। আইয়া আমার বাড়িত হে লীলা খেলা তুমার বইনর দেখছে। ওতা ইটা মারি দে, তে দা ইটা মারি দে। কুনদিন কাটিলিবো আমারে। ওতা চিন্তা ভাবনা করিয়া বুঝছো না নি, হে আমারে বুদ্ধি দিলো। কইলো, "ইলা তো তুমি চলতে পারতায় নায়। তুমার চলার পথো এগু মানুষ দরকার।" ও হে আমারে বুদ্ধি দিয়া বিয়া করাইছে। ও আমিও করছি, বুঝছো না নি? সবতা কিন্তু হে করছে। ও কিতা কইলা দুলাভাই? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। যা দিছলা, উসুল নু করিলিলা। হেই, কে কারে কিতাচ্ছে? ঘটনা খুলিয়া ক। আর তুই দেখি সারা দিন ধরি অনো। এ রে, ও বড় মামুজি, ঘটনা আর কিতা হুনতায় বা? হারা পথ নু তুমারে আমি ঘটনা খুলিয়া কইয়া আইলাম, এ রে। ও হুরু মামুজি অইলা গিয়া হক্কলতার ঘটি। ইনো আর কেউর দোষ নাই, তাইনরও দোষ নাই। দোষ অইলো তানর, সব দোষ তানর। তানর লগে আমার ভাইসাবর ভালা একটা সম্পর্ক আছে। তাইন আমার ভাইসাবরে গিয়া কইছইন, তানর বউর মাথার সমস্যা, তানরে শান্তিতে থাকতে দেইন না, তাইন আমারে বিয়া করতা চাইন। ও ভাইসাবর লগে কিতা মাতলা আর আমার ভাইসাবেও কিতা বুঝলা, বাদে বিয়াত রাজি অইগেছইন। ইখান কস না কেনে? টেকা পয়সা, ওই, ওই, না। বুঝিলাইছি। ইনো মাঝে টেকা পয়সার বিষয় আশয় আছে। আচ্ছা, তুমার এখান কইতাই, ও বুড়া বেটার লগে তুমি কিলান বিয়া বইলায়, আর আমার বইন গুতার সংসার নষ্ট করলায় কেনে? ইখানো আমার কুনু দোষ না, দোষ অইলো তাইনর। তাইন যুদি বুঝতা তানর সংসার নষ্ট অইবো, তে আমারে বিয়া করি আনলা কেনে? আর ইটা কিন্তু এখন আমারও সংসার, বুঝছইন নি? এ রে, তুমি অত মাতিও না, তুমি বেশি মাতলে তো সমস্যা আছে, আমি মাতরাম। ও কমরুদ্দিন, এরে টেকা কিন্তু রেডি। অখন আর টেকা দেখাইয়া লাভ অইতো নায়, আগে যে ধাক্কা মারছো। আর অখন তো আমি সবতা বুঝিলাইছি, কারণ ও বেটির ভাইরে টেকা খাওয়াইয়া তুমি ই কাম ঘটাইছো। এরে, তুমি দেখি কুন্তা মাতো না, তারা হকলে আমারে দুষের, আন্তাজি একটা বদনামি বানাই দের। এখন তারা উঠে কইবা আমি লুভি ফুরি। না, না, তুমি লুভি না। ও যে আমার হমন্দিক, হমন্দিকে, না, না, ও হমন্দিকে তুরাতুরি হয়তো খাইছইন। তুমিও দেখি ওতা মাতরায়, আর তারার মুখো তুলিয়া দিরায়। না, না, যেটা আছে ওটা কইলাম। হে আমার হাল্লা, হে যখন খাইতে পারে, তে তুমার ভাই হমন্দিকে খাইলে কিতা, আমার তো টেকা আছে, খাও না কেনে? আমি কিন্তু যা বুঝার বুঝিলাইছি। তাইর ভাইয়ে টেকা খাইয়া বুড়া বেটার গেছে ও ফুড়ি বিয়া দিছে। আমার বইন গুতার লাইফ নষ্ট করছে। এরে, আমি কিন্তু আমার বাপর বাড়িত যাইমু গিয়া, আর যুদি একবার ই বেটি আমার শরীলো আত তুলবো। না, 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 ইলা অইলে অইবো নি, ইলা চলবো নি, তুমি সংসার করতে আইছো। এরে, একটা জিনিস বুঝো, আমি বুঝাই তুমারে, তুমি পাগল, তুমি ডান্ডি বট্টা, তুমি পাগল, তুমার বাবা পাগল, তুমার চৌদ্দ গুষ্টি পাগল, উগু কাবিন নি, কাবিন নি, আর মাতিস না, তোর ভাইয়ের টেকা খাইয়া আমার জামাইর কাছে বিয়া দিতে, আমার কত মায়ার জামাই, ও জামাই গো। এরে, তুমি দেখি কুন্তা মাতো না, তুমার বউ আমারে দুষে। এরে, এরে, বুরু মিয়া হাছা মাত মাতবা, বুরু মিয়া মিছা মাত মাততা নায়। বুরু মিয়া যেখান করবা অখান মাতবা, মরণর আগ পর্যন্ত হাছা মাত মাতিয়া যাইবা। তোর ভাইয়ে টেকা খাইছে। ওই যে রাস্তাত কইছলাম, রাস্তাত কইছলাম না, তোর ভাইয়ে টেকা খাইছে। তোর ভাইয়ে কইছে, তুইও তো টেকা খাইছস। দুইওগে মিলিয়া আমার যে টেকা খাইছস। ই বাড়ির নাম লওয়ার পর থাকি ঝামেলা শুরু অইছে। রাস্তাত ঝামেলা অইছে, ঘরো ঢুকার সময় ঝামেলা অইছে, ঘরর ভিতরে ঝামেলা অর। আর এখন প্রত্যেকটা মানুষ আমারে দুষের। আমি ই বাড়িত আর থাকতাম না। এরে, এরে, আমার শাদি মুবারক থাকি।